코골이가 심하신 분들 주목하세요. 수면 무호흡증은 잠자는 동안 10초 이상 숨이 멈추는 상태입니다. 1시간에 5회 이상 나타나면 문제입니다. 기도가 막혀 호흡이 어려워지니 주의해야 합니다. 호흡이 안 돼서 심박수가 떨어지기도 합니다. 이는 생명을 심각하게 위협할 수 있습니다. 저산소증이 발생하고 혈압이 상승하여 심장에 부담을 줍니다. 한국인 5서 15%가 이 질환을 겪고 있습니다. 뇌에 산소가 공급이 되지 않으면 치매도 쉽게 일어납니다. 비만 인구가 증가하면서 수면 무호흡증도 함께 늘고 있습니다. 정확한 진단은 수면 다원 검사를 통해 가능합니다. 진단 후에는 기도를 넓히는 수술이나 양압기를 사용해야 합니다. 양압기는 보험 적용도 되니까 코골이 심하신 분이 이 동영상을 꼭 보게 해주세요.